chapter 2. Σοῦ δέ, λαλεῖ ἁ πρεπεῖ τε ὑγιαινοῦσαι διδασκαλίᾳ. Πρεσβύτας νηφαλίους εἶναι σεμνούς σωφρόνας ὑγιαινόντας τῇ πίστει, τῇ ἀγάπῃ, τῇ ὑπομονῇ. Πρεσβυτίδας ὡς αὐτὸς ἐν καταστήματι ἱεροπρεπεῖς μὴ διαβόλους, μὴ οἰνῷ πολλῷ δεδουλώμενας, καλῷ διδασκάλους, ἵνα σωφρονιζώσιν τὰς νέας φιλανδροὺς εἶναι φιλοτέκνους. Σωφρόνας ἅγνας οἰκούρους, ἀγαθὰς ὑποτασσόμενας τοῖς ἰδίοις ἀνδράσιν, ἵνα μὴ ὁ λόγος τοῦ Θεοῦ βλασφημῆται. Τοὺς νεώτερους ὡς αὐτὸς παρακαλεῖ σωφρονεῖν. Περὶ πάντα σεαὐτὸν παρεχόμενος τύπον καλῶν ἔργων ἐν τῇ διδασκαλίᾳ ἀδιαφθορίαν, σεμνότητι ἀφθαρσίαν. Λόγον ὑγιεῖ ἀκαταγνώστον, ἵνα ὁ ἐξ ἐνάντιας ἐντραπῇ μηδὲν οἶκον περὶ ἡμῶν λεγεῖν φαῦλον. Δούλους ἰδίοις δεσπόταις ὑποτάσσεσθαι ἐν πᾶσιν εὐαρέστους, εἶναι μὴ ἀντιλεγόντας. Μὴ νοσφιζόμενους, ἀλλὰ πίστιν πᾶσαν ἐνδεικνύουμενους ἀγαθεῖν, ἵνα τὴν διδασκαλίαν τοῦ Σωτῆρος ἡμῶν Θεοῦ κοσμῶσιν ἐν πᾶσιν. Ἐπιφάνη γὰρ ἡ χάρις τοῦ Θεοῦ ἡ σωτήριος πᾶσιν ἀνθροποῖς, παιδιοῦσα ἡμᾶς, ἵνα ἀρνησάμενοι τὴν ἀσεβείαν καὶ τὰς κοσμικὰς ἐπιθυμίας σωφρονῶς καὶ δικαίως καὶ εὐσεβῶς ζήσωμεν ἐν τῷ νοῦν αἰῶνι, προσδεκόμενοι τὴν μακαρίαν ἐλπίδα καὶ ἐπιφανείαν τῆς δόξης τοῦ μεγάλου Θεοῦ καὶ Σωτῆρος ἡμῶν Ἰησοῦ Χριστοῦ, ὃς ἔδωκεν ἑαυτὸν ὑπὲρ ἡμῶν, ἵνα λυτρώσηται ἡμᾶς ἀπὸ πάσης ἀνομίας καὶ καθαρίσῃ ἑαυτῷ λαὸν περιουσίον ζηλωτὴν καλῶν ἐργῶν. Ταῦτα λαλεῖ καὶ παρακαλεῖ καὶ ἐλέγχει μετὰ πάσης ἐπιταγῆς μηδείς σοῦ περιφρονείτω.